試下你咪知咯。上車，諗實啦，有架私家車咧，搭車錢慳翻。估唔到而家連價都識講喎。梗係啦，我仲好多優點㗎，慢慢發掘啦。我對你這一生哪個可比？我與你差一些，永遠一起。邂逅時間長地，似連場好戲。哇！你睇下嗰隻紙鷂幾靚？邊隻啊？咧條尾好長嗰隻啊！你想要啊？你仲有錢咩？如果你想要嘅話，就算天上面星星幫你摘落嚟啦。等我陣。輕輕的，卻載不起。愛情來到時候，似明媚天氣。他走了，突然驟變雪落雨飛。如果過嚟啊！你攞架單車去同人換啊？係啊。咁你咪好蝕底咯？氹到你開心喎，蝕底有乜所謂啫？嚟試下。好啊。誰又會及我相比？啲濕。怕有人提起，就算怎麼伸盡手臂，我們亦有一。今日玩得開唔開心啊 ？OK 啦。不過如果多扎花添咧，就仲開心啲。真係？你唔係諗住送俾我啊嘛？你身上得翻3蚊咋？你唔好送一支俾我咁寒酸啊！唔會，我送晒成檔俾你都得。點送啊？搶啊？我講一句說話得噶。一句說話？睇住啊！城管嚟啦，快啲走啊！我會發現該怎麼說對不起，你太近。一轉身，卻已高飛。快樂也許太短，似長流。榮秀峰小姐，咁而家夠開心未啦？我今日先發覺，原來你個人都幾無賴㗎。為咗你，仲無賴啲都仲得。無非想放下你，還是掛念你，誰又會及我相比？前事最怕有人提起，就算怎麼伸盡手臂，我們亦有一些距離。恨你，全力痛恨你，連遇上亦要躲避。無非要放下你，還是掛念你，誰又會及我相比？前事最怕有人提起，就算怎麼伸盡手臂，我們亦有一些距離。我情願我狠心想你，我還在記憶中找你。